早上好，晚上好。24小時都好。今日天氣非常之好，我哋而家要出去睇車，要買我嘅 dream car。而家去車行度，今日個車行嗰人同我講，我部 dream car 有貨啊！跟住我哋而家就去睇車啦，睇掂就落訂。星期六，好，而家去車行。You got me open and I keep bleeding, I keep bleeding love. I keep bleeding, I keep bleeding love. Keep bleeding, I keep bleeding love. You got me open and I 前景哇！呢部就係我要睇嘅車啦，我嘅理想嘅 dream car Lexus。哇！呢部幾型，500H 啊 ，Performance 啊，運動版啊，哇！喺度。Well, that was that MSRP or higher. See here, let me show you the Lehigh. 車嘅價格， Alright, Lehigh here, let me show you. 黑色 Yeah, based on MSRP. Okay, they use different. Like, see this right here? This one's 69, so it's lower off on the price. You know. So this one, same. Okay, but yeah, let me show you. Second. LEXUS Lexus 凌志啊，廣東人嘅最愛嘅呢個就係內籠，你唔知啊？真係好大。跟住而家我去試開下咧先，跟住睇下開呢部車嘅 feel。The kick sensor。Yeah. So as long as you have the key, you can do this. Oh. So this Oh, one. you got to step back. If you don't step back, it's not going to do it. And then step back. If you stay. 有今日我哋又嚟到呢個車行啦。今日嘅事情就係攞車起提新車。而家部車喺入邊，我而家等緊間 sales 過嚟帶我去攞新車。喺呢度等下先啦，喺個 lobby 度等下。有啲新款幾型，我部車好型，而家喺度等緊。好忙啊！今日週末啦，跟住好多人都嚟買車。哇！呢個係咩 UX 啊？咁型嘅，但係冇我部車型啦。呢部係 UX 咯，細車咯。起提新車鎖匙，而家去緊攞車。450喎，香檳色啊，喂，香檳色啊，係啊，玫瑰金啊，人哋叫。哦，咁啊高級啲咁。玫瑰銅啊，唔好意思。嚟，我就幫你影張相。給你一朵大紅花。給你一朵大紅花。應該唔放喺前面嘅。唔係幾大個 logo 好大啊！誒全黑嘅咩？陳耀真唔係全黑。Check it out. Let me take some pictures. Take pictures, okay? I come back. And then when he's ready for us, I'll let you know, okay?
OK。而家咁鬼凍嘅。呢個位吹風風㗎。照相系列。啊，爸爸媽媽有咩感受啊？今日啊？係就開心啦！開心啦！個仔開心。大件嘅仔開心。人一世物一世係嘛？真係啊！咩特別疫情之後係嘛？乜都係假嘅，自己享受。開靚車啦！自己享受咗先係真嘅。呢啲就係後生嘅心。奮鬥有咗回報啦嚇！係啊，呢度風大啊！Hello. Sign back in. 我照緊相。切緊個 Profile。嚟啊，關啦！哦。好似對呢部車好熟悉咁喎，我識開唔出。撳咗佢就過啦。你影咗相，幫我影咗相未？未啊！你哋都未企喺前面，我點幫你影咗相？係啊。啱啱搞咗一輪 set up， 而家車已經 set 好晒啦。嘅呢部就係我未來嘅戰車啦。哇，好靚，好型啊！紅色嘅內籠，全景天窗，仲有360度嘅全景 camera， 兩邊開。跟住仲有一個比較中意嘅就係個 kick sensor， 我諗喎，踢踢，跟住佢就開咗。多年嘅努力，終於買到我嘅理想卡啦。跟住呢個咧係屙到電動嘅，一撳實，跟住佢啲絲就會落去噶啦。落到一半唔想落，你就撳翻實去。又上翻嚟啦！哇 ，Newbility 個詞叫咩啊 ？Steam 係咩啊？同時嗰個詞叫咩啊？唔知道。Symmeter 就係一踢，跟住佢自動關門啦。好，一陣間我哋簽埋啲文件，交埋啲 check 就搞掂，就可以起提新車。我而家喺度自動停車泊車啊！哇！嗱，我手冇掂㗎，而家自動停車，好停穩啦。OK， 搞掂。哇！佢要檢測到條線。係啊，要檢測到條線先可以。OK， 呢個就係 additional 嘅功能啦。終於搞掂啦！攞完車，搞掂晒所有嘢，呢部車就係屬於我㗎啦。而家我哋去附近嘅中國餐館度食點心。好，食嘢先，肚餓搞好耐，搞咗成2個鐘頭。好，食嘢啦！早上好，晚上好，24小時都好 ，Let's go！ 好啦，而家有點心，而家就係燒賣、鳳爪、排骨，都係啲好粵式、好傳統嘅點心。仲有牛丸。好，中飯，慶祝新15，大家新15快樂，元宵節快樂，開吃！哇！吃飽喝足，打道回府。跟住而家我哋做咩？我攞個手機泊車。哇，高科技！我再去攞個。拍唔拍到啊？可以啊，應該。攞手機泊車啊！用手機嚟泊車。好，搞掂。
我部車又撻着，哇撻着咗啦！撻着咗啦！咩叫最快過？嗱，你一撻嗱撻着咗啦！我知啊，你開唔到門，你開到門啊？開唔開門嘅？唔關開門事。今日我哋嘅購車之旅圓滿結束，我一個就成為咗一個尊貴嘅雷克薩斯車主。打道回府，撒悠啦啦！